నమస్తే అండి. ధనలక్ష్మి వంటలకి స్వాగతం. ఈరోజు మనం కొరియండర్ చికెన్ లేదా కొత్తిమీర చికెన్ ఫ్రై ఎలా వండాలో నేర్చుకుందాం. కావలసిన పదార్థాలు: చికెన్ పావు కిలో, కొత్తిమీర ఒక పెద్ద కప్పుతో తీసుకోండి. కొత్తిమీర తురుము, జీలకర్ర ఒక స్పూను, ధనియాల పొడి ఒక స్పూను, అల్లం వెల్లుల్లి పేస్ట్ ఒక స్పూను, ఉప్పు తగినంత, పసుపు ఒక అర స్పూను, కారం 2 స్పూన్లు, ఆయిల్ 4 స్పూన్లు, పచ్చిమిర్చి 4. ఇప్పుడు ఈ చికెన్లో టేస్ట్కి సరిపడినంత సాల్ట్ వేసుకోండి. పసుపు, కారం 2 స్పూన్లు, అల్లం వెల్లుల్లి పేస్ట్ ఒక స్పూన్ వేసి బాగా కలుపుకోండి. ఇలా కలిపిన చికెన్ని ఒక పావుగంట పక్కన పెట్టండి. ఇప్పుడు ఈ కొత్తిమీరను, పచ్చిమిరపకాయల్ని మిక్సీలో వేసి పేస్ట్ చేసుకోండి. పావుగంట తర్వాత చికెన్ని ఫ్రై చేసుకుందాం. కొత్తిమీరని వాటర్ వేసి కొత్తిమీర, పచ్చిమిర్చి ఇలాగా పేస్ట్ చేసుకోండి. ఇప్పుడు స్టవ్ వెలిగించి కళాయి పెట్టి, కళాయి వేడెక్కాక నూనె వేసుకోండి. 3 స్పూన్లు ఆయిల్ వేసుకున్న తర్వాత ఆయిల్ వేడెక్కాక జీలకర్ర వేసుకోండి. జీలకర్ర ఫ్రై అయిన తర్వాత ఈ కొత్తిమీర పేస్ట్ వేసుకోండి. హైలోనే వేపుకోండి. ఇందులోనే ధనియాల పొడి వేసుకోండి. కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా ఫ్రై చేయండి. చూడండి, ఇలా ఫ్రై అయ్యి ఆయిల్ అంతా పైకి తేలుతుంది కదండి. ఇప్పుడు ఇందులో మనం కలిపి ఉంచిన చికెన్ వేసుకోండి. వేసి కలుపుకోండి. మీడియంలోనే వేగనివ్వండి. మూత పెట్టుకోండి. కలుపుకున్న తర్వాత మధ్య మధ్యలో మూత తీసి కలుపుతూ మళ్ళీ మూత పెట్టుకోండి. ఇలాగా ఒక పావుగంట ఫ్రై చేసుకోండి. పావుగంట తర్వాత ఇప్పుడు సిమ్లో ఉంచుకోండి. ఆయిల్ అంతా పైకి తేలుతుంది చూడండి. ధనియాల పొడి కొంచెం వేసుకోండి. ధనియాల పొడి బాగుంటుంది చికెన్ ఫ్రైకి. మళ్ళీ సిమ్లోనే ఒక 10 నిమిషాలు వేగనివ్వండి. చూడండి ఎంత చక్కగా వేగిపోయిందో. చాలా గుమగుమలాడుతుంది. చాలా టేస్ట్ బాగుంటుందండి కొరియండర్ చికెన్ ఫ్రై. స్టవ్ కట్టేసుకొని ఒక బౌల్లో తీసుకోండి. ఎంతో టేస్ట్ అయిన కొరియండర్ చికెన్ ఫ్రై రెడీ అండి. మరిన్ని వీడియోల కోసం సబ్స్క్రైబ్ చేయండి. మీకు నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ధన్యవాదములు.